นคลับขอมา เจเว้าลาวก็ขอจัดให้ อธิบายส่ำที่ได้ข้อมูลมา ทักทายสบายดี FC แฟนคลับทุกๆท่านกันแล้วกัน มาพบมาพ้อกันอีกแล้วคลิปหนึ่งท่านผู้ชม เป็นเรื่องราวข้อมูลข่าวสารจาก FC ท่านหนึ่งที่เข้ามาคอมเมนต์ในช่องของเจเว้าลาว คอมเมนต์ว่าแบบนี้นี่เนาะ คอมเมนต์ว่าแบบนี้เนาะ เพิ่นก็มีเจตนาดีอยู่ เพิ่นอาจจะเป็นคนใหม่ที่พัดผ่านเข้ามา ได้เห็นเรื่องราวของน้องธิดาลาวอยู่ในช่องเจเว้าลาวก็เป็นไปได้ เพิ่นก็เลยสงสัย เพิ่นก็เลยอยากค้นหา แต่บ่ฮู้ว่าจะไปค้นหาไส ก็เลยคอมเมนต์มาหาเจเว้าลาวว่าแบบนี้เนาะ อยากฮู้ประวัติความเป็นไปเป็นมาของน้องธิดาลาว ที่มาและที่ไปครับ ว่าซั่นเด้ เจเว้าลาวก็ได้ไปตอบเนาะ ว่ารอท่าเด้อ อีกคลิปหน้าจะเฮ็ดให้ แต่ว่าก็เลยมาอีกมื้อหนึ่งแล้ว แต่ว่ามื้อนี้ก็สิมาขอตอบคำถามเพิ่นเนาะ เจเว้าลาวก็เป็นเพียง FC แฟนคลับของน้องธิดาลาวคนหนึ่งเท่านั้น อาจจะบ่มีข้อมูลที่ครบถ้วน ข้อมูลอาจจะบ่ถูกต้อง 100 เปอร์เซ็นต์ แต่จะขอเล่าเนาะ ประวัติความเป็นมาของน้องธิดาลาวส่ำที่เจเว้าลาวเข้าใจ คันถ้าหากว่าผิดพลาดประการใดก็ต้องขอโทษขออภัย ถ้าหากว่าผู้ที่สนใจอยากฮู้เรื่องราวที่มันถูกต้องชัดเจนกว่านี้ ให้ไปไล่เบิ่งคลิปของพ่อภูตั้งแต่ต้นๆ แล้วก็จะเข้าใจเนาะท่านผู้ชมนะ เดี๋ยวเจเว้าลาวสิไปอธิบายให้ฟังก็แล้วกัน ความจริงแล้วน้องธิดาลาวก็คือเด็กน้อยประชาชนลาวเนาะ ตาดำๆ คนหนึ่ง เป็นคนอยู่ทางบ้านนอกคอกนา บ้านของน้องธิดาลาวนี่นะเนาะ อยู่เขตเซโน สมัยก่อนนี่เขาเอิ้นว่าเมืองเซโน ในปัจจุบันนี่เปลี่ยนจากเมืองเซโนแล้ว เซโนนี่เอิ้นว่าเป็นคุ้มสามแยก บริเวณนั้น คันกรณีว่าผู้ใดนั่งรถจากภาคเหนือ จะไปจำปาสัก ก็จะได้รถมาจอดเทียบท่าอยู่ที่คิวเซโน จะบ่มีรถพัดผ่านเข้าไปในสะหวันนะเขตเป็นอันขาด ถ้ารถจะไปสะหวันนะเขตต้องเป็นรถที่แล่นเวียงจันทน์สะหวันนะเขตโดยเฉพาะ แต่ถ้าเวียงจันทน์ สาละวัน เซกอง อัตตปือ จำปาสัก จะผ่านออกเขตนอก ก็คือผ่านมาที่เซโน มาพักผ่อนกินข้าวกินน้ำ แล้วก็ไปต่อเลย ออกเส้นทางเลี่ยงเมืองเขาเอิ้นเนาะ เส้นทางหลีกเมือง แล้วไผจะเข้าสะหวันนะเขตต้องได้นั่งรถจากเซโนไปสะหวันนะเขตอีกประมาณ 30 กว่าลัก สรุปรวมแล้วบ้านน้องธิดาลาวนี่ห่างจากตัวเมืองไกสรพรหมวิหาร หรือว่าตัวเมืองสะหวันนะเขตนั่นแหละ เกือบ 40 ลักได้ แต่ว่าบ้านของน้องนี่ห่างจากเซโนจุดศูนย์กลางของ น่าจะเป็นขึ้นกับเมืองอุทุมพรนี่นะเนาะ จุดศูนย์กลางนี่ประมาณ 7 ถึง 10 ลัก น้องก็เป็นเด็กน้อยผู้หนึ่งที่หลิ้นโซเชียล ที่หลิ้นโซเชียล หลิ้นแอปฟอกแอปฟ้า หลิ้นต่อๆ แล้วน้องก็ถือว่าเป็นผู้หนึ่งที่มักฮ้องรำทำเพลง สมัยก่อนยังบ่ทันมาหาพ่อภูศรีวิไลเทื่อ น้องก็มีการไลฟ์สด ไลฟ์สด อัดเฮ็ดคอกเฮ็ดคลิป ฮ้องรำทำเพลง เอาลงเป็นประจำอยู่ได๋เนาะ แล้วบัดนี้มื้อดีคืนดี ทั้งพ่อภูก็น่าจะย่าง บ่แม่นย่างดอก มาหลิ้นมาเที่ยว หรือจะมาการมางาน เพราะว่าพ่อภูนี่ได้มาทางงานปากกระดิ่งอยู่แล้วเนาะ มาเฮ็ดพอกเฮ็ดเพลงให้กับชีวิตคู่หนุ่ม หยังเกาะ หนุ่มไทยสาวลาวเนาะ ก็คือน้องปิ่นกับบ่าวนิพนธ์อยู่ทางบริคำไซ แล้วต่อมาก็ได้มาเฮ็ดคลิป เฮ็ดเพลงให้กับน้อง น่าจะเป็นน้องปรารถนาบ่ อยู่ทางคำม่วนเนาะ ก็ได้มาเลาะมาเที่ยวแถวสะหวันนะเขตนี่แหละ ตามยูทูบเบอร์มา แล้วก็น่าจะมาพบมาพ้อหรือบ่ ท่านผู้ชม น่าจะมาพบมาพ้อ หรือว่าพ่อภูศรีวิไลเห็นคลิปของน้องก่อนหน้านี้แล้วหรือบ่ อันนี้ข้อยบ่แน่ใจเด้อ พ่อภูมาเห็นแล้วก็รู้สึกว่าถูกสะตงสึก ถูกชะตาน้องธิดาลาว ก็เลยมาเยี่ยมยามถามข่าว แล้วก็มาเห็นความจริง มาฮู้ความจริง ว่าน้องก็อยู่นำแม่กับพ่อเลี้ยงคนหนึ่ง ทุกมื้อนี้ก็บ่ค่อยอาศัยอยู่นำแม่ดอก ก็มาอาศัยอยู่กับตากับยาย ตายายเลี้ยงมาตั้งแต่ตอนยังน้อยๆ เพราะว่าพ่อกับแม่แยกทางกันตั้งแต่ตอนแม่ท้องอยู่ส่ำเดะ เกิดมาก็บ่เห็นหน้าพ่อแท้ๆแล้ว พ ราะฉะนั้นชีวิตการเป็นอยู่ก็อยู่ตามมีตามเกิดแหละ บ้านนอกของทางฝั่งลาวบ่คือบ้านนอกของไทยเด้ บ้านนอกของไทยนี่ส่ำในเมืองของลาว แต่ว่าบ้านนอกของลาวนี่ก็คือว่านอกอีหลีเด้ ก็คิดว่าสัญญาณอินเทอร์เน็ตทุกมื้อนี้ปี 2026 แล้ว สัญญาณอินเทอร์เน็ตก็ยังว่ากระตึกกระตักอยู่น่ะ มีอยู่แต่ว่ามันใช้บ่ได้ คันสิว่า แต่ว่ายังโชคดีที่สัญญาณโทรนี่ได้ แต่สัญญาณอินเทอร์เน็ตนี่บ่ได้ ก็คิดสภาพแนวนั้นแหละท่านผู้ชมเอ้ย จะถามว่าทุกข์ยากขาดเขินแฮงบ่ สถานะครอบครัวก็บ่ถึงขั้นนั้น พอมีอยู่มีกิน สถานะก็ คันถ้าว่าเทียบใส่ในหมู่บ้านก็เป็นผู้หนึ่งที่ค่อนข้างว่าโอเคกว่าครอบครัวอื่น แต่ด้วยความว่าพ่อภูถูกชะตา และอีกอย่างหนึ่งพ่อภูก็บ่มีลูกสาว ก็เลยตัดสินใจขอเอาน้องธิดาลาวมาอุปการะ มาเลี้ยงมาดูอยู่ทางฝั่งไทย และก็พร้อมที่จะเฮ็ดให้มันถูกต้องตามกฎหมาย แล่นเอกสารให้น้องมาเป็นบุตรบุญธรรม แต่กว่าจะมาถึงจุดนั้นนี่ก็ต้องมีใบมอบสิทธิ์ของแม่น้องธิดาลาวก่อน ซึ่งแม่และพ่อเฒ่าแม่เฒ่าก็ยินดีปรีดา เพราะว่าพ่อภูก็เป็นผู้หนึ่งที่มีชื่อเสียง เป็นนักร้อง ไว้ใจได้ ก็เลยยอมเซ็นใบมอบสิทธิ์มอบอำนาจให้เป็นผู้ปกครองอยู่ทางฝั่งไทยเนาะ อันนี้คือที่ไปที่มาของน้องธิดาลาวนั่นเอง ตอนแรกน้องเก่งบ่ บ่เก่งใด บ่เก่งใด เอื้อยปรารถนาพี้นะ เป็นนักร้อง มีเพลงเป็นของตนเองก่อนน้องธิดาลาว แล้วก็เอาน้องธิดาลาวมาก็บ่ได้หวังว่าสิเอามาเป็นนักร้อง ทีแรกพ่อภูก็ว่าจะเอามาเลี้ยงดูปูเสื่อคือลูกคือเต้าตนเองนี่แหละ อยากได้ลูกผู้หญิงพอดี แต่บังเอิญน้องธิดาลาวสัมผัสว่า มีพรแสวงแล้วก็มีพรสวรรค์ มาแล้วแต่ละมื้อก็ฝึกฝนหล่อหลอม มีต้นทุนคือคนบ่อาย พ่อภูก็เล่นกีตาร์ฮ้องเพลงเล่นอยู่ดีๆ ลูกสาวก็มาฮ้องเทื่อละเล็กเทื่อละน้อย ฝึกฝนไป ใช้เวลาบ่ฮอดปี ในที่สุดน้องธิดาลาวก็เก่งขึ้นหลายเท่า มันจึงเป็นที่มาตัวนี้แหละ จึงเฮ็ดให้พ่อภูตัดสินใจ แต่งเพลงให้ ซั่นละตั๊วท่านผู้ชม หอบฝันข้ามโขง บัดนี้เพลงแรกหอบฝันข้ามโขง ดันมีกระแสชื่อเสียง ปัจจุบันนี้ 4 ล้านกว่าแล้วบ่ 4 ล้านกว่าวิว สิเข้า 5 ล้านแล้วเนาะ แล้วก็เลยเป็นเพลงที่จุดประกาย ให้คนฮู้จักน้องธิดาลาว และข้อยก็ฮู้จักธิดาลาวก็เพราะเพลงเพลงนี้แหละ จึงติดตามมาตั้งแต่วินาทีนั้นจนถึงคู่มื้อนี้ นี่แหละท่านผู้ชมคือที่ไปที่มาของน้องธิดาลาวนั่นเอง ข้อมูลอาจจะบ่ครบถ้วน อาจจะบ่ถูกต้อง 100 เปอร์เซ็นต์ ก็ต้องขอโทษขออภัยเด้อ ใผอยากฮู้รายละเอียดให้ไปนำเบิ่งคลิปเก่าๆ ของอาจารย์ภูศรีวิไล แล้วพวกเจ้าจะเข้าใจฮู้ประวัติความเป็นมาของน้องธิดาลาวหลายกว่าที่เจบ่าวลาวเว้าออกไปเด้อท่านผู้ชม เอ้า สำหรับคลิปนี้ก็ขอฝากฝังอีกคลิปหนึ่ง ก็หวังว่าจะถืกอกถืกใจบุคคลที่เพิ่นสนใจเกี่ยวกับที่ไปที่มาของธิดาลาว คันว่าได้ฟังแล้วเห็นคลิปนี้แล้วก็ขอให้กดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี